เฮ็ดหยังนี่ ไปเถิด อาจารย์อันนั้นแล้ว ค่ำแล้วหั่น ยังเฮ็ดอะไรอีก โอ้ย ค่ำแล้ว ค่ำแล้ว ไปโรงเรียนหั่น เฮ็ดไวๆ ขาดมันก็ขาดคือกันเนาะ มันขาด มันเกี่ยว จอยแล้วเนาะ อันนี้นะป้า โอ้ย มือยากเลยเนาะ มันจะมาเกา เมื่อกี้อะ ระวังไม่ห้ามนะ วิงวัง กราบทักทายสบายดี พี่น้องป้องปายหมดสุคนในบรรยากาศยามเที่ยงๆ มื้อนี้ก็ฮ้อนหลายทุกคน กลับมากินข้าวกินปลา มากินส้มมื้อนี้ทุกคน โอ้ กินตำบักหุ่ง ตำบักหุ่งพี่น้อง ไปกวกกวก ตัวมาเบิ่งดูนี่ บรรยากาศยามเที่ยงในตำบักหุ่ง โอ้ วิงวง ลูกโดด ลูกโดด บ่ได้ว่าวิงวงเลย พอทูนมาดงพังกันคำคอมเมนต์ คนประชาลาวเขาว่าว่ากล้องไป พอทูนนั่นได้ พอทูน ก็เตอะกินก็ไปกล้อง มีผักข้าวพร้อมนี่ โอ้ แซ่บๆ มากินข้าวสามัคคีทุกคนในบรรยากาศยามเที่ยงมื้อนี้ก็ดี แดดฮ้อนหลาย มื้อนี้ก็มาตำบักหุ่งตำส้มทุกคน มากินตำส้ม ในยามเที่ยง ถามหาเจ้าของ มา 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 แซ่บๆ นำกันทุกคน ตัวเป็นตาแซ่บดี มีหมากกระถิน จะบอกแต่หมากพริกนี่ก็พอ มีหมากกระถินทุกคน มาเบิ่งดูนี่ หมากหุ่งกับหมากหุ่งแบบหมากหุ่ง บ่แม่นหมากหุ่งพันธุ์เด้อนี่ หมากหุ่งแบบธรรมชาติบ้านไฮ่บ้านนาเฮา ปิดมาจากสวนสดๆ เลย มื้อนี้ฮะ กินกระจังแนวจ่าดอย มื้อนี้ก็จานหวานเนี่ย ป้าพ่อก็เลยจะเผา แซ่บๆ แซ่บๆ จ่าดอยกับน้ำหวานอาจารย์เข็บเอา จ่าดอยกับน้ำหวานแล้วก็อันนั่น ไข่ปลาโล ช่องหน่วย อยู่บ้านนอกของนาเฮากะบ่มีหยังมากมายทุกคน หลังจากมาเฮ็ดเวียกเฮ็ดงานในบรรยากาศยามเที่ยง ก็มากินซุมกัน กินซุมกินแซวแบบบ้านไฮ่บ้านนาเฮา มีหยังก็พากันกินกันอยู่ทุกคน โอ้ ม่วนหลายอยู่บ้านนาเฮา ดำนาแซงนี่คอยเป็นเผาป่า คอยจกว่ะ คุณนั่นไปซื้อได้กระป๋องดีดอก เออ ได้กระป๋องดีดอก กินแบบบ้านไฮ่บ้านนาเฮา กระป๋องดีดอกก็จ้ำกับข้าว มีหยังก็มาสู่กันกินทุกคน ม่วนหลายอยู่บ้านไฮ่บ้านนาเฮา นั่นคือละมาละวาน มาเลย คันมันเนี่ยปลาเป็นแสนบาทเอาไว้ มันกลัวแสนบาท คือว่าไปเพื่อเบี้ย ตัวแซ่บบ่เนี่ย แซ่บ โอ้ แซ่บแซ่บ ชักกะยองเอาซื่อๆ ไปจัก บ่แซ่บไปเลย กินอันนั้นผักกาดกับตำบักหุ่ง บ่ เฮาใส่เครื่องครบ บางน้ำบางแนวแซ่บได้ตำได้ แซ่บ แซ่บ นั่นล่ะ ข้อยเสียแต่แนวหนึ่ง ใส่บักเผ็ดหลายโพด เอ้า พริกนี่ มันแซ่บ ว้า เฮ็ดได้จังมีรสชาติ มันบ่ได้เผ็ด ถ้าบ่เผ็ดแล้วมันบ่แซ่บ เจาะกระดักกระดาษเลย บักพริกดอบ่ได้เผ็ด พริกดอ ข้อยดูปลูกเนาะ บักพริกดอก็งามๆ พี่น้อง งามมาดี บักพริกดอ บักพริกตัวเอง เลยเบิ่งหน่วยบักใหญ่ฮักบ่ บ่แหลก มันบ่แหลก ตำบ่แหลก รสชาติมันแบบนี้ ตำแหลกมันบ่แซ่บแล้วบ่ ทำนี่แหละ แต่ว่าบ่เผ็ดส่ำบักพริก อันนั้น พริกงานเนาะ แซ่บกว่าตอนนั้นเอามากินก่อน คือเขาชื่อของเขาอบถ่านหินเนาะ ให้เราแยดๆ หรือเออ ปลากระบอกตัวเดียวมาแกมเนาะ ไผก็บ่หานกินปลากระบอกตัวเดียว ปลากระบอกขี้โคมเก็ดไปแล้วเอาครับ แบบนี้แหละทุกคน ความสุขของบ้านไฮ่บ้านนาเฮา ไผบ่จักว่าอยู่บ้านไฮ่บ้านนาว่าเป็นแนวใด ม่วนทุกคน มีหยังกะมาสู่กันกิน มีหยังก็ดี พร้อมกันอยู่กันกิน แบบธรรมชาติบ้านไฮ่บ้านนาเฮา โอ้ สุขใจหลายทุกคน บ่มีหยังเปรียบปานอยู่บ้านไฮ่บ้านนาเฮา อันนี้แหละความสามัคคี ความฮักความแพงของ โอ้ย ยังไปบ่นายนะ บ้านไฮ่บ้านนาคือทุกคน เจ้าสิเพิ่งสิเที่ยง เออ วันอาทิตย์บุก อยู่ชนบทบ้านนาเฮา วันศุกร์นะ สองคนเขา บ่แม่นมื้อนี้วันศุกร์ มื้ออื่นในวันศุกร์นะ มื้อนี้วันพฤหัส มื้ออื่นเดินรับวันศุกร์ เออ ความฮักความแพงมีหยังพากันอยู่กันกินนำกันทุกคน ยาแล้วนี่ กินบ่หมด ซ้ำยาก่อนแล้วเนาะ เผ็ดแล้วนี่เนาะ เออ กินน้ำเผ็ด พอรับขานี่แซ่บเลย เห็นเขากินนี่นวลใส่นวลใส่ดีเลย โอ้ย คุณจานเนี่ยช่วยเยอะ วงตักจ่อเงาจ่อเงาจะเต็มไปฉลองชื่อ อะไรปะมือชาวบ้านคุณจานเนี่ยตัดผักขา ผักขานี่เขามักขนาดใดผักขานี่ ไปเยอะรอห้อง อ๋อ แต่เบิ่งเขากินนวลใส่นวลใส่คักกะลีเนาะ กระถินกะ มะกระถินอึดยังอะนะ เด็กมันกินบ่ได้ เด็กแม็กโทเชื่อเยอะกว่าปลาย นี่ลองตัวนั้น ป้องขึ้นมาเอาเด้อ เดือนปลายนี่แหละลูกเจ้าบ่อึดหัน โอ้ ฟังเสียงนกหนูปูปีกทุกคน อยู่ต้นมะพร้าวพุ้น ฮ้องแบบธรรมชาติบ้านไฮ่บ้านนาเฮา ได้ยินแต่เสียงนกเสียงหนูปูปีก เดือนปลายเลยแล้วของลูกเราเจ้าอึดหัน จะให้เขามาส่ง เมื่อหันคนก็เมื่อส่งเจ้าเองอยู่ที่อันปลาย มาขึ้นแล้ว ลูกหลายคนเนาะ เป็นตำสาดคือเก่าทุกคน หลังจากเลิกมาแต่ตำสาดกะมากินส้มตำ ส้มตำมื้อนี้ กินแบบสามัคคี บ่ไปทำมันคือเอามันไปแกะเอามา คลิปมาฮอดนี้ก็สิได้จบส่ำนี้ก่อนทุกคน ก็ขอกราบคำว่าสบายดี ขอหน่อยมัน